เพียรพยายาม ฝึกตนเอง เมื่อศรัทธาเฮาเกิดแล้วมีแล้ว ปัญญาก็คือความรู้เห็นตามความเป็นจริง ว่าโลกนี้ล้วนแล้วแต่เป็นที่ศูนย์รวมของสรรพทุกข์ทั้งเบิดนั่นแหละ บ่ว่าประเทศใดเมืองใดบุคคลใดก็ช่างเถอะ มีตั้งแต่ความทุกข์ยาก อดอยาก ลำบาก ทั่วโลกเลยเด้ นั่นแหละ ถ้าเฮาบ่ฝึกเจ้าของเอง ถ้าเฮาบ่ช่วยเหลือตัวเอง สิให้ผู้ใดมาช่วย สิให้ผู้ใดมาละกิเลส สิให้ผู้ใดมายกตัวเองออกจากความทุกข์ยากอันนี้ ตัวเองต้องยกตัวเอง ตัวเองต้องพึ่งพาช่วยเหลือตัวเอง การฟังธรรมจึงมีประโยชน์มาก เฮ็ดให้เฮาเปลี่ยนความคิดเห็นได้ เฮ็ดให้เฮาเห็นทุกข์ เฮ็ดให้เฮาเห็นความจริง คำว่าความเจริญของโลก มันบ่แม่นวัตถุ มันบ่แม่นตึกใหญ่ ความสะดวกสบาย มีเครื่องบิน มีรถ มียานอวกาศ มีเรือดำน้ำ หรือบนบก บนน้ำก็แล้วแต่ บ่แม่นความเจริญหม่องหั้นเด้ ความเจริญจริงๆ คือความเจริญโดยการละกิเลสออกจากใจเจ้าของนี่เด้ เจริญด้วยการเห็นความจริง แล้วก็รู้ซึ้งในสัจธรรม ในความอยากของเจ้าของเอง ในความละตัณหาคือความอยาก ละอุปาทานคือความยึดของเจ้าของเอง แล้วก็เห็นทุกๆ คนน่ะดิ้นรนด้วยความเห็นแก่ตัวนะ เห็นในตัวเองก่อน ว่าตัวเฮาเองก็เคยเห็นแก่ตัวมาก่อน เคยลัก เคยปล้น เคยจี้ เคยสารพัดในการเบียดเบียนทำลายเพื่อให้ได้มา เคยใส่ร้ายผู้อื่น เคยกล่าวตู่ผู้อื่น เพื่อเจ้าของเด่น ให้เจ้าของมีชื่อเสียง เพื่อให้ตัวเองมีคนเคารพนับถือ เพื่อลาภสักการะ ยศถาบรรดาศักดิ์ต่างๆ เนี่ย ถ้าเฮาเห็นเข้ามาในนี่ คนอื่นก็บ่ต่างจากเฮา เฮาก็บ่ต่างจากคนอื่นดอก เฮ็ดจั่งใด สาเหตุทั้งหลายในความยึดมั่นถือมั่นทั้งหลายเหล่านี้แหละ ที่เฮ็ดให้เวียนว่ายตายเกิด มาพบมาพ้อกันอีก แล้วก็มาปล้นมาจี้มาฆ่ามาทำลายกันอีก สัตว์เดรัจฉานทั้งหลาย ที่เฮาว่ามันบ่รู้เรื่อง มันบ่รู้เรื่อง เวลาเขาเกิดสงครามมา ถูกระเบิด ถูกลูกปืน ถูกสารพิษเคมีต่างๆ ไหม้ไปตาม หลายคนอาจจะบ่มองเห็นจุดนี้ มดดำมดแดง ปลวก หรือสารพัดในป่าในดงที่เขาสงครามกัน บ่แม่นว่ามันบ่รู้เรื่อง มันก็เจ็บ มันก็ปวด มันก็ร้อน มันก็หนาว มันก็ตายเหมือนกันนะ แต่ก่อนมันก็เป็นคนคือกันนี่เด้กับเฮา เพราะความบ่รู้แจ้งสัจธรรม เพราะความบ่ฝึกตนเอง เพราะความเห็นแก่ตัว เพราะความเบียดเบียน สารพัดที่เคยเป็นคนมาก่อน นั่นแหละ ถือว่าสร้างกรรมใดไว้ ถ้าบ่อาจสามารถออกจากกรรมนั้นๆ ได้ ก็ต้องรับวิบากกรรมไป สงครามมีทั่วโลกเลย มีตลอด เห็นบ่ มีทั่วโลกเลยเด้ บ่ได้หยุดบ่หย่อน เพียงแต่เฮาบ่รู้บ่เห็น เพราะเฮาก็ใส่ใจจดจ่อแต่กิเลสของเจ้าของเอง เฮาบ่เลยเห็นความทุกข์ของหมู่สัตว์โลกทั้งหลาย เห็นความทุกข์ เห็นความดิ้นรน เห็นความเห็นแก่ตัว แก่งแย่งแก่งชิงกันแต่ละจุดแต่ละหม่องไป นั่นแหละ เฮาบ่เห็นเหตุ สาเหตุของมันคือความเห็นแก่ตัวของเฮาเอง เฮาเลยบ่อาจสามารถไปเห็นผู้อื่นได้ ยกว่าเฮาอยู่ที่สูงได้ เฮาเหลียวเบิ่ง มองลงมา เห็นสัตว์โลกกำลังแย่งชิงทำลายกัน โดยบุคคล โดยหมู่บ้าน โดยอำเภอจังหวัด โดยประเทศ แต่ละประเทศ สารพัด โลกนี้มีแต่ทุกข์เด้ บ่ได้มีแนวอื่น นั่นแหละ คือสงครามประเทศเฮาจั่งซี้ ก็ลามกันไปโดยความเห็นแก่ตัวนั่นแหละ จักหน่อยก็พี่น้องชาวลาว ชาวเขมรเฮาก็สิซัดกันอีกนะ แขวงอัตตปือ ลีผี พวกนี้ ลาวใต้นะ ก็สิเริ่มซัดกันอีก ผลพิษของสงครามก็ความอดอยาก ความลำบากในการใช้ชีวิต สงครามเฮ็ดให้บาดเจ็บเสียหายชีวิตทรัพย์สิน สิ่งที่ต่อมาคือความอดอยากหิวโหยอาหาร ต่อมาก็คือโรคระบาดต่อไป เนี่ย วนอยู่พอส่ำนี้แหละ มันบ่แม่นแค่นี้ พม่าก็รบกันเบิดเมืองเบิดประเทศ ตั้งรัฐใหม่หลายๆ อย่าง หนีออกจากความถูกเบียดเบียนรังแกข่มเหง อิสราเอล เลบานอน อูกันดา บ่ว่าสิเป็นทุกๆ นะ ยูเครน รัสเซีย เลบานอน เบลารุส เนี่ย ถ้าเฮายกขึ้นไปเบิ่งที่สูงได้ เฮาสิเห็นทุกหย่อมหญ้า มีแต่ความเห็นแก่ตัวใส่กัน เห็นแก่ตัวกับเห็นแก่ตัวนั่นแหละ ยังมีการข่มเหงและทำลายกัน อเมริกาจั่งซี้ เนาะ หกเจ็ดประเทศ ที่ไปหาทำลายเขา เพราะความเห็นแก่ตัว เพราะความบ่มีธรรม ทำผลกรรมใดไว้ในชาตินี้ ชาติต่อไปก็ไปรับผลของกรรมนั้นเหมือนกันเด้ ชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้น นี่แหละจั่งว่า เฮาบ่ต้องไปงึดดอก เฮาบ่ต้องไปอิหยังกับเขาดอก พยายามเบิ่งตัวเองดีกว่า หันกลับมาเบิ่งความคิดเจ้าของ กำลังไปยึดสิ่งใดว่าดี กำลังไปยึดสิ่งใดว่าเลว มาเบิ่งตัวเองนี่ เฮ็ดจั่งใดสิออกจากการเกิดได้นี่ สัตว์ทั้งหลายที่เฮาเห็นอยู่ บ่ว่าสิเป็นแมงสาบขี้เกียม บ่ว่าสิเป็นมดดำมดแดง นกหนูปูปลาทั้งหลาย ล้วนแล้วแต่เป็นคนมาก่อนเด้ นั่นแหละ ทำกรรมใดไว้ ย่อมได้รับผลกรรมนั้น เป็นวิบากกรรม กองการกิเลส เรียกว่ากิเลสวัฏ หมุนเวียนไปหมุนเวียนมาให้คนอยากได้ ทุกอย่างแหละที่เป็นสัพพะวัตถุทั้งหลาย บ่ว่าบุคคลสัตว์สิ่งของก็เป็นสัพพะวัตถุเบิด กรรมวัฏก็สร้างกรรมอยากได้กองการนั้น วิบากวัฏก็ต้องรับผลของมัน นั่นแหละ วัฏฏะสาม กิเลสวัฏคือความอยากได้ของเฮาในความยึดมั่นถือมั่น อยากได้สัตว์เลี้ยงมาเป็นเจ้าของเพื่อค้าเพื่อขาย เพื่อความสนุกเมามัน เป็นหมู่เป็นพวก ป้องกันตัวเอง สารพัด อยากได้อาวุธ อยากได้รถ เครื่องอำนวยความสะดวกสบาย สารพัด นี่เอิ้นว่ากองการกิเลส มันมีตั้ง 1,500 อย่าง นับก็บ่ครบดอกใน 1,500 อย่างนี่ก็ดี ลืมก่อน กรรมวัฏคือการกระทำ กรรมวัฏสาม กายวาจาใจของเฮา นี่กรรมวัฏ หลังจากกระทำลงไปแล้ว วิบากวัฏต้องรับเบิด รับกรรมจากกาย จากวาจา จากใจของเจ้าของ เป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่งเอง นั่นแหละ เพราะความบ่รู้ เพราะความบ่รู้ของหมู่สัตว์ทั้งหลาย บ่รู้ก็เลยเฮ็ดไป ด้วยความเห็นแก่ตัว บ่ได้อ่านเบิ่งในชีวิตสั้นๆ นี่หนึ่ง บ่ได้มองเห็น ตรงที่ว่าสุดท้ายสักมื้อหนึ่งเราก็ต้องตาย ตายจากสิ่งที่มีอยู่นั่นแหละ กองการกิเลสทั้งเบิด 1,500 อย่างก็อยู่โลกเหมือนเดิม นั่นแหละ 1,500 อย่างก็อยู่โลก ถ้ายังไปยึดติดกับสิ่งใดก็ต้องมาหาสิ่งนั้นอีก คือเวียนว่ายมาเกิดมารับกรรมที่เจ้าของเฮ็ดไว้คือเก่า นั่นแหละจึงว่ากิเลสวัฏ วัฏฏะสาม กิเลสวัฏ ความอยากได้ในวัตถุสรรพสิ่งทั้งปวง กรรมวัฏ คือการกระทำทางกายและวาจาเจ้าของเพื่อบำรุงบำเรอความรู้สึกเจ้าของเองนั่นเอง วิบากวัฏก็ต้องไปรับ นี่แหละจั่งว่าเพราะความบ่รู้ ความเห็นก็คือคิด ความคิดปรุงแต่งไปสารพัดต่างๆ แหละเฮ็ดให้เกิดความรู้สึก หมายถึงวิญญาณรองรับความรู้สึกพอใจกับบ่พอใจ คนเฮามันแสวงหาความพอใจ ความอยากได้ดังใจ นั่นแหละจึงเป็นเหตุให้เกิดนามกับรูป เวทนา สัญญา สังขาร วิญญาณ นาม ก็อาศัยไปรูปกาย ต่างๆ นานา เปลี่ยนรูปเปลี่ยนร่างเด้ จิตบ่ตาย สัญญาอารมณ์นี่ ความรู้สึกต่างๆ ที่กำลังแสวงหาอยู่นี่ บ่ตาย เที่ยวเปลี่ยนรูปเปลี่ยนร่าง เป็นงัวมั่ง โดยวิบากกรรมเจ้าของเอง เป็นควายมั่ง เป็นเป็ดมั่ง หมูหมากาไก่ ปลาแต่ละชนิดชนิด ไป เป็นไฮมั่ง ไส้เดือนมั่ง สังเสชะพยาธิมั่ง แบคทีเรียมั่ง สารพัด อย่าคิดเด้อว่าเจ้าของสิไปสูง ขนาดมาปฏิบัตินะ ว่าเข้าใจธรรมะแล้วก็ยังละธรรมะบ่ได้ นั่นแหละ จั่งซั้นแหล้ว เบิ่งโลด หลายๆ อย่าง เอธิโอเปียจั่งซี้ พวกต่างประเทศ ว่าโดยกรรมของเขาเองเนี่ย ทรัพยากรโดยธรรมชาติของเขาอุดมสมบูรณ์คือหยังเนี่ย ลุ่มแม่น้ำอเมซอนกว้างใหญ่ มีอาหงอาหาร แต่ว่าบ่มีปัญญาในการเข้าไปเลี้ยงชีพ เพราะว่าความเชื่อผิดๆ เห็นบ่ เป็นมิจฉาทิฏฐิ ถ้าสิเฮ็ดอยู่เฮ็ดกินก็ย้านแผ่นดินปิ้น นั่นความเชื่อกลบเกลื่อนเอาไว้ ย้านแผ่นดินทับ ถ้านอนเอาหัวหมุนลงดินก็บ่ได้ ต้องค้ำไว้ บางคนก็นอนค้ำไม้ บางคนก็นอนค้ำแขน แล้วแต่ สมัยแต่กี้พวกเฮาก็มีพวกผีตองเหลือง เผ่ากะเหรี่ยงต่างๆ จั่งซี้ หากินโดยธรรมชาติ ใบตองเหลืองเขาก็ย้ายหม่อง เลยเอิ้นผีตองเหลือง ย้ายหม่องเด้ ใบตองเหลือง ใบตองหล่นแล้วก็ย้ายไปเรื่อย ย้ายไปเรื่อย บ่กล้าปลูกของกินเองเด้ ย้านแผ่นดินปิ้น นั่นลักษณะคล้ายกัน แต่ใครแน่อยู่ในวงล้อมแวดล้อมของพุทธศาสนาแน่ จึงมีการแบ่งปัน คือมีการให้ทาน มีเมตตา มีกรุณาซึ่งกันและกัน ช่วยเหลือกัน นั่นแหละ แต่ว่ามัน ถ้าเฮาศึกษาให้ละเอียดถี่ถ้วนแล้วก็บ่มีหยังเป็นตาอยากได้ดอกนะ มันมีตั้งแต่เชื้อเฮ็ดให้เวียนว่ายตายเกิดทั้งนั้นแหละ ถ้าเฮาเห็น ตอนนี้เฮามีชีวิตดีแล้ว ปกติดีแล้ว เกิดในท่ามกลาง ท่ามกลางคำสอนของพุทธเจ้าคลุมไว้อยู่ แต่คำสอนก็อยู่ในคำสอน ธรรมชาติก็อยู่โดยธรรมชาติ ความเป็นจริงอริยสัจก็อยู่โดยอริยสัจ อยู่ที่ว่าเฮาสิไปดึงมันเข้ามาใส่กับตนบ่นี่แหม เฮาสินำคำสอนอันนั้น เฮาสินำธรรมอันนั้น ธรรมนี่มีตลอดกาลไหนๆ แม้พระพุทธเจ้าสิอุบัติขึ้นหรือบ่อุบัติก็ซ่าง แต่ว่าไผสิค้นพบเนี่ย เฮาสินำมาใส่กับชีวิตจริงของเฮาบ่นี่ ผู้ใดนำเอาความจริงนี่ออกไปใส่ เพิ่นก็พ้น ผู้ใดบ่นำมาใส่ เพิ่นก็เวียนว่ายอยู่ในหั่น เมื่อวานเฮ็ดงานหยังไว้ เหมือนชาติที่แล้ว มานอนหลับเหมือนตาย ตื่นขึ้นต้องทำงานใหม่ ทำอันเก่านั่นแหละ หาอันเก่าที่เจ้าของเฮ็ดค้างคาไว้นั่นแหละ คือกิเลส คือตัณหาที่เจ้าของอยากได้ ก็เฮ็ดสร้างเอาอยู่อันเก่านั่นแหละ เมื่อวานนี้เฮ็ดไว้ มื้อนี้พวกเฮาตื่นมาแล้ว เกิดใหม่แล้วนี่ เมื่อคืนนี่นอนหลับ คือตาย ก็ไปเฮ็ดอันเก่าอีกเด้ นั่นแหละ เหมือนกัน ชาติที่แล้วก็คือเมื่อวาน ในขณะที่นอนหลับก็คือตาย เกิดมาก็ชาติใหม่ แต่ก็เกิดของเก่า เฮาต้องละสัญญา อารมณ์ ความรู้สึกเก่าๆ ในความอยากได้ดีมีเป็น ทุกข์ก็ฮู้อยู่แล้ว พวกเฮานี่บ่ได้ทุกข์เสี้ยวพวกที่เขาอยู่ต่างประเทศที่เขารบสงครามกันเด้ เพราะพวกเฮานี่ยังอยู่ในหม่องที่มีเมตตาซึ่งกันและกัน ช่วยเหลือพึ่งพาซึ่งกันแล้ว เพราะว่าอำนาจแห่งพุทธเมตตาที่สั่งสอนเป็นจิตใต้สำนึกของทุกคนทุกคนไว้ ถ้าสิโหดร้ายสุดๆ ก็บ่กล้าเด้ มันสิยึกไว้อยู่ บ่ได้คือเขาเด้ เพราะว่าเขามีกรรมต่อกัน เขาสิ คือคำว่ากรรมต่อกันเปรียบเทียบ พวกเฮาเคยฆ่าปูฆ่าปลาเฮ็ดแนวกินบ่ เหมือนกันกับเขาฆ่าคน แบบฆ่าปูฆ่าปลา พวกเฮาฆ่าปูฆ่าปลา ตอนเฮาเฮ็ดแนวกิน เฮาบ่ได้คิดเด้ว่าเขาสิเจ็บสิปวด เพราะว่ามันเป็นกรรมต่อกัน นี่วิบากกรรมต้องรับผลของมันซึ่งกันและกัน เฮาเลยบ่ได้คิดพ้อว่าเขาสิเจ็บสิปวด ต่างประเทศที่มีมิจฉาทิฏฐิอยู่แล้วนะ เขาฆ่ากัน เขาบ่ได้คิดพ้อว่าคนผู้นั้นถูกปาดคอ ถูกทรมาน ถูกก้อนหินทุบหัว อยู่นั่น ได้รับความเจ็บปวด เขาบ่เข้าใจความรู้สึกซึ่งกันและกันเด้ นั่นแหละ คำว่ามิจฉา คำว่าความเห็นผิด คำว่าความเชื่อต่างๆ เฮ็ดให้เขาฆ่ากันอย่างโหดเหี้ยม มัดผูกศอก ใส่ก้อนหินดึกขว้างเอา จนกว่าสิตาย บางพวกก็ถูกตัด แขวนคอมัน คอมัน โอ้ สารพัดเด้ แล้ว จั่งว่า เฮาบ่อาจสามารถที่พึ่งพาผู้อื่นได้ดอก จงพึ่งพาตัวเอง จงช่วยเหลือตัวเอง เมื่อมีความเชื่อ มีความเห็น ให้มันเกิดกำลังกล้า จนถึงขั้นลงมือปฏิบัติได้ ศรัทธาธรรมดา ก็ยังเป็นสองจิตสองใจ แต่ว่าถ้าฝึกหัด มีความเพียรพยายามเข้าไปเรื่อยๆ เรื่อยๆ แล้วก็เห็นไปตามความเป็นจริง ในประสบการณ์จริงชีวิตเจ้าของ เทียบซะก่อนเลย เมื่อเทียบตัวเอง ฮู้แจ้งในตัวเองแล้ว มันก็ฮู้แจ้งทั่วโลกนั่นแหละ ฮู้แจ้งทั่วโลกแล้วก็ฝึกหัดไปตัวเอง ก็วางทรัพย์สมบัติทั้งเบิดนี่ วางไว้เป็นของโลก มันมีอยู่กับโลกมันมาตลอด พวกเฮามันมาแย่งกันซื่อๆ อารมณ์ก็เลยไปติด ไปขัด ไปข้อง ไปคา ถูกร้อยรัดเอาไว้ ตัวเองนั่นแหละว่ารัดร้อย ร้อยรัดตัวเอง ทุกสิ่งทุกอย่างมันบ่มีทั้งโทษและประโยชน์ แต่ว่าขึ้นอยู่กับเฮาให้ความหมาย มันเลยเกิดโทษและประโยชน์กับตัวเอง ธรรมะมีมาแต่เก่า พุทธเจ้าถึงอุบัติขึ้นบ่อุบัติขึ้นก็ซ่าง เป็นแบบนี้ อนิจจังทุกขังอนัตตาแบบนี้ สัตว์ทั้งหลายเวียนว่ายตายเกิดอยู่แบบนี้ ทุกข์เพราะความหิวร้อนหนาว ทุกข์เพราะเจ็บปวดป่วย ทุกข์เพราะว่าตายอยู่แบบนี้ สาเหตุทุกข์คือความอยากก็มีอยู่แบบนี้ หนทางดับทุกข์ก็มีอยู่แบบนี้ ทุกข์ดับไปก็มีอยู่แบบนี้ แต่ว่าเฮาบ่ค้นพบค้นพ้อซื่อๆ เฮาก็อาศัยที่พระพุทธเจ้านำมาบอกเอาตั๊ว เอาความจริงมาบอก เรียกว่าธรรมะ พุทธะคือผู้รู้ โดยอาศัยตัวบุคคลรู้มาบอกสอนธรรมะ เอาความจริงมาบอก เมื่อเอาความจริงมาบอกแล้ว ไผสิเฮ็ดหรือบ่เฮ็ด มันก็บ่เกี่ยวกับเพิ่นเด้ เพราะว่าเพิ่นนำสิ่งที่มีอยู่ ที่พวกเฮาบ่รู้ มาบอก สังฆะคือตัวเองนั่นแหละ สงเคราะห์ตัวเองให้มันพ้นออกเสีย นะ มีอยู่ทุกหย่อมหญ้านะ ทั่วโลก สงครามมีทั่วโลก พวกเฮานี่โชคดีขนาดใด ว่าบุญตัวเองนั่นแหละเฮ็ดไว้นั่นน่ะ นี่แหละที่ว่าบุญเป็นที่พึ่งของสรรพสัตว์ก็เลย สิคอยปกป้องเฮา บ่ให้เฮาเข้าไปใกล้เหตุการณ์สงคราม เหตุการณ์โหดร้าย เหตุการณ์น้ำท่วม เหตุการณ์ไฟไหม้ เหตุการณ์แผ่นดินถล่ม สงคราม เหตุการณ์ที่เป็นโรค นั่นแหละ ฟ้าผ่าหยังต่างๆ หมู่นี้แหละ สารพัดภัย ก็เพราะว่าบุญเด้ คอยสะกิดไปทางนั้น สะกิดไปทางนี้ ถ้าตัวเองทำไว้เอง บ่แม่นผู้อื่นทำเด้อ บ่มีผู้ใดเฮ็ดให้เฮาดอก แต่เฮาเฮ็ดไว้เอง นั้นเทวดาสิสะกิดไป ซอยไป เหลือไป ก็ตัวเองเฮ็ดไว้ก่อน ตัวเองซอยเขาก่อน บ่แม่นโดยการขอ แต่ว่าโดยการทำของเฮาเอง นั่นแหละ เวลาพระพุทธเจ้าเพิ่น สมัยเพิ่นเสวยชาติโพธิสัตว์ เพิ่นบ่เคยนึกว่าสิให้ผู้ใดมาซอยเด้ เพิ่นนึกถึงบุญญาบารมีที่เพิ่นสั่งสมเอาไว้เด้ ทั้งเหตุสร้าง ถืกเหตุการณ์ตกอับ ยักษ์สิจับกินจับฆ่าจั่งซี้ หากข้าพเจ้ามีกรรมต่อกัน หรือเคยฆ่าเขาไว้ ตลอดทั้งว่า บุญบารมีที่ข้าพเจ้าถึงไว้ ถ้าบ่ได้ถึงที่ตายสิสร้าง สิยังนำประโยชน์ให้แก่หมู่สรรพสัตว์ได้ ขอให้รอดชีวิต เพราะด้วยบุญบารมีที่ตัวเองสร้าง นี่ เพิ่นนึกไปหม่องที่เพิ่นเฮ็ดไว้เด้ บ่แม่นนึกว่าให้เทวดามาซอย เทวดาก็มาซอยเองโดยบ่ต้องไปขอเทวดา จันทกุมาร ถืกมิจฉาทิฏฐิครอบงำ พ่อ ถืกเสนามาตย์เป็นผู้เป่าหู เนี่ย สุดท้ายแล้วเพิ่นก็เอาตัวเองออกรับแทน ตายแทนผู้อื่น เพิ่นก็นึกถึงบุญบารมีของเพิ่นเอง เพิ่นบ่ได้นึกถึงเทวดา แต่ว่าพระอินทร์ก็มาปรากฏกายซอยเอง โดยที่บ่ได้ขอ มหาชนกตกน้ำ นางยักษ์ขมูขีนั่นก็มาซอยเอง บ่ได้ไปเอิ้นนางยักษ์ขมูขีเด้ บ่ได้ไปเอิ้นนางพันธุรัตน์อันมาซอยดอก มาเอง นั่นแหละ แท่นกำพลศิลาอาสน์ของพระอินทร์ฮ้อนเอง คนมีบุญ จึงว่าบุญจึงเป็นที่พึ่ง บุญนั่นแหละคอยปกป้องเฮาเอง นะ พวกเฮาเฮ็ดบุญเอา ตอนนี้เฮ็ดเอาง่ายๆ โลด ลมหายใจเฮานั่นล่ะบุญ ผู้ใดเข้าสู่ลมหายใจได้ บ่คิดนึกปรุงแต่งทางใด อยากได้อยากดี มีเป็นหยังก็เกิดความสงบแล้ว นั่นล่ะ บุญคือความสงบเย็นภายในตนเอง ทานก็อยู่ในหั้น ศีลก็อยู่ในลมหายใจเฮา ทาน ศีล ภาวนาอยู่ในนี่ รวมหม่องเดียวกันเบิด บารมี 10 รวมอยู่ในลมหายใจเฮานั่นแหละ เป็นฝึกหัดนะ อำนาจของการอยู่รู้ลมหายใจ หรืออำนาจแห่งการทรงฌานเจริญฌาน ที่ปกปักรักษาเฮาเอง โดยเฮาบ่ได้รู้ซะด้วยซ้ำไปว่ามันปกปักรักษานะ นั่นแหละจึงว่าบ่มีผู้ใดซอยเหลือเฮาได้ดอกเด้อ นอกจากโตเฮาเอง ฉะนั้นเฮาต้องพึ่งพาตัวเองตามความเป็นจริง จริงนี่คือบ่ไปหา ให้เทวดาอินทร์พรหมทั้งหลายมาซ่อย แล้วบ่เอิ้นไผอีก เรียกร้องไผอีก อยู่กับลมหายใจตัวเองเถอะนา คิดถึงวันเวลาสุดท้ายที่เฮาต้องตายเนี่ย พ่อแม่ปู่ย่าตายาย เพื่อนสนิทมิตรสหาย เพื่อนฝูงหมอ ตลอดทั้งผู้คอยอยู่ข้างๆ รอบเฮาเองนั่นนะ บัดเฮาสิตายนั่นนะ มีผู้ใดซ่อยได้ล่ะ มีผู้ใดซ่อยเหลือเฮาได้ล่ะ บ่มีเด้ นั่นแหล้ว จิตไปติดที่ไหน ไปคิดถึงสิ่งใด จิตมีที่ตั้งกับสิ่งใด มันจะไปหม่องหั้นบัดนี้ แล้วเฮาสิมีความหวังให้ผู้ใดมาซ่อย ถ้าเฮาบ่อยู่กับลมหายใจตัวเอง ตายไปกับลมนั่นแหละดีที่สุด เฮ็ดจั่งใดก็ตายนะ บ่ว่ารวยบ่ว่าจน ตายเสมอกัน นั่นแหละ จั่งว่าเฮาเบิ่งชีวิต คนกับคนเฮาก็ว่าลำบากคักแล้ว สัตว์เดรัจฉานลำบากกว่านั้นอีก หาอยู่หากินก็คอยระแวดระวังเด้ ย้านคนเอามากินเป็นอาหาร บ่ว่าสินกหยังก็แล้วแต่ เวลาหากินหาอยู่ก็คือกัน มันก็ระแวดระวังมันเอง บ่ว่าสิเป็นกวาง บ่ว่าสิเป็นกระต่าย เป็นหนู นก ปลา กุ้ง หอย คอยระวัง หากินก็ระวังชีวิตเจ้าของ เฮายังมีอิสระอยู่เด้ นั่นแหล้ว แต่ว่าก็สัตว์ทั้งหลายเหล่านั้นก็มาจากคนนี่แหละ บ่ได้มาจากไส มาจากคน นั่นเรียกว่าสร้าง สั่งสมเพื่อให้มันพ้นไป อาศัยปัญญาของพุทธเจ้าสิแนะนำทางพวกเฮาเอาไว้แล้ว บ่มีผู้ใดซ่อยเฮาได้เด้ ถ้าซ่อยได้พุทธเจ้าซ่อยแล้วเด้ เพิ่นถึงมีเมตตาบ่มีประมาณ แต่ว่าคนบ่นำเอาเมตตาของเพิ่นมาใช้ในชีวิตเจ้าของซื่อๆ เด้ ธรรมะมันวางอยู่จั่งซั้น เป็นของกลาง แต่เฮาบ่นำมันมาใช้เอง พุทธเจ้าก็เพียงแต่บอกไปกลางๆ คือกัน นั่นแหละ เพิ่นบอกแนวบอกทางเป็นตัวอย่างให้เฮาเฮ็ดแล้ว เฮาก็เฮ็ดตามเท่านั้นแหละ อ่ะ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส